안녕하세요 여러분, 수의사 김보윤입니다. 반가워요. 안녕. 오늘은 너무나도 귀엽지만 조금은 걱정될 수 있는 우리 동물 친구들의 코골이에 대해서 여러분들하고 얘기해 보려고 합니다. 세상 모르게 쿨쿨 코를 골며 자고 있는 이 모습이 너무나 사랑스럽게 보일 수도 있지만 혹시 건강에 문제가 있지 않은지 반드시 체크해 주셔야 됩니다. 이 코골이라는 현상은 콧구멍부터 시작해서 이 비강 그리고 목구멍 뒤에 있는 상부호흡 기계까지를 이제 공기가 들어가는데 이 공기가 흘러 들어가는 그 공기의 흐름이 원활하지 않을 때 나타나는 소리입니다. 조금씩 나는 거는 전혀 걱정하실 필요가 없지만 아이가 이게 호흡하기가 힘들 정도로 아니면 자다가 훅 깬다든지 이런 현상을 보인다면 조금 더 주의 깊게 관찰하셔야 됩니다. 코골이가 주로 많이 일어나는 원인은 연구개가 막혔을 때 가장 코골이가 쉽게 생길 수가 있습니다. 연구개는 이 입천장 바로 뒤에 있어서 이 입천장은 되게 딱딱하잖아요. 근데 이 연구개는 오히려 되게 말랑한 부위입니다. 이 말랑하다 보니까 조금 더 잘 처질 수가 있거든요. 이 처지면 공기가 가는 길목이 좁아지고요. 공기가 들어 마실 때 그 연구개를 파르르 떨리게 만들면서 소리가 발생하게 되는 거죠. 그래서 이 연구개가 이렇게 처져 있는 부분을 이제 의료 용어로 연구개 노장이라고 표현하게 됩니다. 연구개의 노장이 그러면 왜 생기냐? 당연히 여러 품종들 사이에서 이 염증이 잘 생겼을 경우에도 연구개 노장이 생기는 경우들이 있어요. 그러나 대부분은 품종 소인에 더 가깝습니다. 품종 소인이란 품종의 특징 때문에 잘 생기는 경우인 거죠. 대표적으로 단두종이라고 알고 있는 우리 품종들 치추, 잉글리시 불독, 샤페이 이런 아이들은 생김새 자체가 연구개가 살짝 처져 있습니다. 태어나기를 그렇게 태어났어요. 그러다 보니까 어렸을 때부터 아기 불독들, 아기 시추들 이런 아이들도 살짝씩 작은 코골이 소리가 날 수 있죠. 이 연구개 노장은 이렇게 중력에 의해서 내려앉아 있고 계속적으로 자극이 받기 때문에 진행성으로 더 악화될 수가 있습니다. 즉 어렸을 때는 약간의 코골이만 나던 아이가 나이가 들면 들수록 좀 코골이가 심하게 난다든지 아니면 심지어 수면 중 무호흡까지 유발을 할 수가 있습니다. 연구개 노장이 너무 심하다 하면 이 노장된 연구개를 잘라내는 수술이 있습니다. 그래서 이 아이가 꼭 수술적 처치가 필요한지 아니면 초기에는 약물적 처치로 살짝은 완화시켜줄 수는 없는지 이러한 정확한 진단이 필요하니 우리 아이 코골이 하는 모습 잘 지켜봐 주셔야겠죠. 두 번째로 코골이를 많이 일으킬 수 있는 부분은 비강협착이라고 볼 수 있습니다. 공기가 들어가는 길목이 좁으면 이게 공기가 들어가면서 되게 와류되는 소리도 쉽게 나고요. 적은 공기양이 빠르게 들어가다 보니까 그 주변을 막 치면서 흔들리는 소리도 쉽게 날 수 있죠. 이 또한 품종 소인 때문에 이 콧구멍 자체가 좁게 태어난 품종에서 쉽게 발생할 수 있습니다. 단두종 특성이죠. 그래서 이 연구개 노장과 비강협착은 단두종 증후군의 대표적인 증상이고요. 이 또한 너무 심하면 아이가 숨 쉬는 것조차 힘들면 비강을 넓혀주는 수술이 있기는 하나 쉬운 수술은 아니겠죠. 콧구멍을 넓혀주는 수술이 피도 되게 많이 나고 쉬운 수술은 아니어서 적재적기에 적절히 들어가야 되는 수술이므로 만약에 우리 아이가 비강협착이 강하게 의심된다면 반드시 수의사 선생님과 상담이 필요합니다. 이러한 단두종 증후군 외에도 코골이를 하는 경우가 생각보다 은근 많죠. 대표적으로 비만이죠. 우리 비만 때문에 코골이 많이 심해지죠. 이거 사람 분에서도 많이 보셨을 거예요. 살이 진짜 거짓말 안 하고요. 얼굴에도 살이 찌고요. 목구멍 기관 주변에도 살이 찝니다. 네, 이 또한 콧구멍이 좁아져서 소리가 나는 그리고 연구개가 좁아져서 소리가 나는 동일한 원리로 살쪄갖고 기관, 상부호흡기가 좁아지면 이 또한 코골이 소리를 낼 수 있습니다. 따라서 우리 아이가 코골이가 심하다? 근데 이제서야 보니까 조금 뚱뚱한 것 같네? 이러면 당연히 다이어트부터 해보시는 게 중요하겠죠. 이 외에도 진짜 질병적인 이유로도 코골이를 할 수가 있는데요. 대표적인 질병 때문에 코골이를 유발하는 경우가
알러지성 비염인데요. 물론 알러지성 비염 말고도 콧물을 유발하는 질병들일 때 갑자기 코골이가 나타날 수 있습니다. 그래서 이런 경우 우리 아이가 콧물을 동반하진 않는지, 재채기를 하지 않는지 이런 증상들도 같이 보시는 게 중요하겠죠. 또한 비강 종양이나 또는 이물질이 끼는 이런 현상들이 있을 때에도 갑자기 코골이의 증상이 나타날 수가 있습니다. 그래서 평소에 우리 아이가 어떻게 숨을 쉬고 있는지 또는 코골이 말고도 다른 증상은 없는지를 꼭 잘 체크해 주셔야 돼요. 단두종 자체를 데리고 계시는 보호자님들은 기본적으로 코를 곤다 이 하나만으로 너무 겁을 먹이실 필요가 없습니다. 단두종 증후군이라고 말할 정도로 그 아이들은 그렇게 생겼기 때문에 약간의 코골이는 늘 있을 수 있어요. 그래서 우리 아이가 뭐 잘 지내고 밥도 잘 먹고 활력도 좋고 아무 증상이 없으면 전혀 걱정하실 필요 없습니다. 그러나 평소에는 코골이가 전혀 없었는데 갑자기 코골이를 한다든지 또는 코골이를 하긴 했지만 뭐 그렇게 막 심하게 하진 않았어. 근데 갑자기 코골이를 심하게, 소리도 심해지고 빈도수도 많아지고 정도가 심해진다든지 코골이뿐만 아니라 식욕도 조금 떨어지고 활력도 조금 떨어지고 거기에 막 재채기, 콧물 이런 2차적인 다른 증상을 동반한다든지 잘 때 말고도 아이가 깨어있는 낮 시간에도 호흡하기 힘들어서 꼭 쌕쌕거리는 것처럼 이런 현상까지 같이 동반이 된다든지 하면 문제가 있는 상황이니 반드시 빠르게 병원에 방문하셔서 최대한 우리 아이의 몸 상태를 체크하셔야 됩니다. 당연히 일어날 수 있는 이 코골이지만 이 또한 초기 질병의 증상일 수 있으니 우리 보호자님들께서 잘 지켜봐 주셔야겠죠? 네, 오늘도 저희 영상을 봐주셔서 너무 감사드리고 다음에도 더 좋은 영상으로 여러분들을 찾아뵙도록 하겠습니다. 네, 여러분 안녕!